এরে, সুনাউল্লা আর সোলাচ্চা এক কথা। এই, এই তুতার বাচ্চা, আমার কিতা বে কুনু নাম নাই নি? তুই যে আমারে সোলাচ্চা কইয়া ডাকস? চলা চাচার সুখ নাই রে, আমার চলা চাচার সুখ নাই রে। অসুখে যায় দিন, হেঙ্গা কইলা রাঙ্গা বউ, হেঙ্গা কইলা রাঙ্গা বউ, সেও বাসে বিন, আমার চলা চাচার সুখ নাই রে, আমার চলা চাচার সুখ নাই রে, আমার চলা চাচার সুখ নাই রে। তুফানে উড়াইল চাল, ঘর করিল কাই। চলা চাচা জন্ম লইলা অমাবস্যার রাইত। তুফানে উড়াইল চাল, ঘর করিল কাজ। চলা চাচা জন্ম লইলা অমাবস্যার রাইত। কলা বেচে চলা। চাচা, বাবা, আমি দেই। এই, এই, বারো গাইতর হুয়া। আমি কিতা তোর গেছ থাকি মাগনা খাইতাম নি? টেকা দিমু মে, টেকা দিমু। থাকি বেশ কইলামু। এরে, ফালাইয়া সেদাইলিমু, খরামু, জানোস নি? টেকা দিমু, আইজ দেই আর কাইল দেই, একদিন তো দিমু মে। খালি বে, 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 বে করে। দেখ রাই। তুই তাই যা। চলা চাচারে এখান বিয়া করাইলেই তো। দূর মে, দূর, ইগুরে বেটি কিগে দিত? হ্যাঁ? কিগে দিত বেটি? এগু কইন্যা আছে রামপুর। যুদি তুমরা কও, তে মাতিয়া দেখতাম পারি। এরে, কত করি কইছি, টেকা চা, টেকা চা, কইন্যা আমি ভাইবে নে, তাইন টেকা ছাড়তা নায়, টেকার মায়া ছাড়তা নায়, সোনার চান্দে। তুমরা কও, তে আমি মাততাম পারি। কার কথা কও বা তসলিম? আল্লাহ আইছইন, আইছইন, বউ, বউ। তুমার সাবেক দুলাভাই, চলাইচ্ছার কথা কইয়ার। তুমরা দুলাভাইর নাম দিতলাও কেনে? তান তো একটা নাম আছে। এরে, সোনাউল্লা আর চলাইচ্ছা এক কথা। বাবা হালা, তুমার দুলাভাইর নাম কিতা তে? বাবা, আমি তুমার হালা নায়, আমি সোনাউল্লার হালা। আমার দুলাভাইর নাম সোনাউল্লা। ও আমার হালা রে, তান দুলাভাইর নাম সোনাউল্লা। সোনাউল্লা আর চলা চাচা এক কথা। তে তুমার দুলাভাইর কয় ভরি সোনা আছে? এরে, তুতা চাচার যত সোনা আছে, আস্তা গাঁও ভরি লইতা পারবা, জানোস নি? তোর তো বা বইন মরি গেছইন, অখন তানরে এখান বিয়া করা। ওই রে ভাই, বহুত দিন ধরি গরুর মাংস খাইছি না। এরে তুতা চাচা, হকল সময় ইয়ার্কি ভালা লাগে না। আমি কিতা তুমার ভাই নি? এরে, মুখ ভরিয়া ডাকিলাই, এর লাগি কিতা তুমি আমার ভাই অই গেছো নি? তুই আর কত রান্দিয়া খাওয়াইতে? খালি রান্দিয়া খাবাই, রান্দিয়া খাবাই। আমি কিতা বান্দি নি? জব্বার আছে, জব্বারও রান্দিয়া খাবাই। তোর কথায় মনে অর, নিজর জীবনটারে ভাড়া দিয়া নিজে একবার হুতি রইতাম। এই, না করলাম না তোর লগে, বেটার লগে মাততে না। এরপরে মাতো, এ পাগলর লগে মাতার দরকার আছে। এই, এই, ও তুই কিতা কইলে? কিতা কইলে? এরে, লগে রাগি করি মনে কয় লাম্বা ওরাই নানি। এরে, পলাইয়া সেদাইলিমু কইলাম, চিনস নি তুতা মিয়ারে? এই, কিতা কইছস? এই, কিতা কইছস? হুনো, তুমারে কইছি না। তে কারে কইলে মে? বই রো। কারে তুমারে কইছি না, ও আরগুরে কইছি। এরে, বাড়াবাড়ি করিস না কইলাম, বাড়াবাড়ি করিস না। কইলাইলে কিতা বড় কথা, এখন কস আমারে কইছস না। আল্লাহ মাবুদ, ইখান কইলাম করি কিতা বেজা করছি নি? কইলাম নু তুমারে কইছি না মাততায় না, এই, এই ফুয়া, তোরে লগে রাখিয়াও লাম্বা লাম্বা মাত শিখাইলাইছি না নি? লগে রাখিয়া লাম্বা মাত শিখাইছি, ও তো চাচারে যেটা মুখে দিয়া এটা করে, বেইজ্জত করে মানষর উপরে। তুমি আমার চাচা নায় নি? তে চাচারে ও কথা খান্তা কইলাই কিলা? তে তুমারে কইমু নি ওটা, চাচারে কই নি ওটা? তে কারে কইছো? রাগ করিও না, বই রো। তুমার আল্লাহর দোহাই, বই রো। এরে, আর সাইড জবানে দিতা মাত আনবে। আর নাইলে ফালাইয়া সেদাইলিবা করে তুতা মিয়া নিজে নিজরে। আচ্ছা। মাই গো, মাই গো, টান জাল উঠি গেছে, টান জাল গিয়া। তুমারে কুনটা কইছি নি? আমার ভাতিজারে কইছি মে। এই, টঙ্কাটার দাম দিছে। তুমি দিয়া যাও, আমার লগে টেকা নাই। এই বেটা, ও, ফুয়াই দিব, দিব, ফুয়াই দিব। মাইয়া রে, মুখ ইগুন বানানির সাধ্যে। থুড়া বাকি আছে, আইরাম। আয়। এ রে, সোলার চাচা কই বা? ও সোলার চাচা, সোলার চাচা। এ রে, মাইঞ্জু যায়নি রে, মাইঞ্জু, মাইঞ্জু। ও সোলার চাচা, কই বা? ইয়াল্লা, না বইয়া মুখি বানা যায়নি। এ দেখো, বাবারে বাবা, গাঁওর মাঝে তুমি যে ফিট, হ্যাঁ? গাঁওর মাঝে খালি মাইর লাগাও, আর তুই আবার চিল্লানে। এ রে, কও চাই, কও চাই, কার উপকার খান্তা করলাম না? এ গাঁওত কার উপকার ছাড়া অপকার করলা তুতা মিয়ায়? এ রে, হুনো সোলা চাচা, তুমি সহজ সরল তুতা মিয়ারে কেনে বদলামি বানারায়? এ রে, কও চাই, ও গাঁওত কুন বেটায় বেটি ছাড়লো? আর তুতা মিয়ায় হিল্লা লিলা না, কও চাইন দেখি। এ রে, তুমার কথা হুনিয়া মনে করো, নিজে নিজরে ফালাইয়া সেটাই লইতাম। এখনো তুমারে যে চিনছে না, ইগু তার মার পেটো পাইছে। জানে কত নাকটা ফাটাই লিতাম রে। ও, ফাটাইলেই ভাই। কইলেও খালি অই যায়, নানি? কত করি কইলাম, বিয়া খান করো, বিয়া খান করো। টেকা খরচ অই যিবো করি হে, বিয়া কররায় না। পরর ফুয়ারে কত কাম করাইতায়, মাগনা। আচ্ছা, তুমি আমার সংসার আইয়া আঙ্গুল হারাইও না। তুতা চাচা, তুমি যেলাখান কইরায়, মাইনষে মনে করবা আমি কইয়া দিছি। বাবারে বাবা, তুই যে গিরিঙ্গির বাস রে বাবা, মাইনষর ক্ষতি ছাড়া আর কিতা করতে পারছস? আর বেটিন খালি হিল্লা দে রে। মাই গো, মাই তোর তুই খাইলিমু। এই, এই, তুতার বাচ্চা, সেদাইলিমু কইলাম, সেদাইলিমু কইলাম। অমনে আমার বউ নাই, সেদাইলিমু। আর তুই আর আগুন লাগাইস না। চাচা, তোমার আল্লাহর দোহাই, আল্লাহর দোহাই, মাফ করো, মাফ করো, মাফ করো, বউ, বউ, বউ। এরে, বাবাজি, দরজান খানতে থামা রে বা, দরজান খানতে থামা। এরে, ওটাও খালি করবায়। করো, করো, আস্তা জীবনে করিয়া যাইবায়। করো রে মে, করো। এঙ্গা শুকর কুরর ঘরর শুকর কুকুর আনো। এই, তুই না বইয়া আমার আস্তা দিন তুই বাসন মাঞ্জিতে নি রে। হ্যাঁ? আমার হালা দুইওগু গেলা কই? ও তারে আইলে কই মুখি গুন বানাইয়া রাখতো। আমি আই যে। বুঝছস নি? খাইবায়, আইজ খাইবায়। যেক মানছিতে মানছিতে, আইজ আসর। গুলামর ফুয়ায় আবাদি ফুড়ি বিয়া করি আনছে। বেল 10টা পর্যন্ত ঘুমার। ইজ্জত আলী যে পেটর কিতা জ্বলরা, ইখান কেউর আছে নি খিয়াল? ইজ্জত আলীর খবর কেউ রাখে নি? হ্যাঁ? আব্বা, হ্যাঁ? তুমি চিল্লাইরায় কিতার লাগি? আমি তো চা বুয়াইছি। বুয়াইছো নি? বুয়াও, বুয়াও, বুয়াও। আর লেম সাব কই? লেম সাব? আব্বা, লেম তো কাইল রাইতো নিবাইলিছি। হেরে চা, হুন রে ফুড়ি। মাগনা তোরে বেটায় বিদায় করছে না। আমি আমার ঘরর শয়তান বউর কথা কইরাম। আব্বা, তুমি কথায় কথায় আমার জামাইর কথা তুলো কেনে? এক কাম কর, বটনি দা লইয়া আমারে ছেদাইলা। যে সুন্দর বেটাটাই বিয়া দিছলাম। মাই গো মাই, তুমার যে সুফা গো, খাইলো তুমার সুফায়। সুফায় খাইলো, আমারেও খাইছো। এরে, ও বেটি, ইখান জামাইর বাড়ি, ইখান বাপর বাড়ি নায়। উঠান খান উরো, আর উরেন্দি দাঁত উরা লাগতো নায়। হবা যাও। আমি মনে করছি রাইত মনে হয় 2টা 2:30টা বাজে, বাড়িত মনে হয় চুর হামাইছে, তখন দেখি। তোর মুনিব হামাইছে, স্বয়ং ইজ্জত আলী কইরাম, চুর কারে কস? হ্যাঁ? ছেদাইলাইমু কইলাম ও। আব্বা, নোয়াবর লগে অলাখান মাতইন নি? বাবা, তুমি কুরুং রে, আমার কান্দো বন্দুক থইয়া শিকার কররায়। আব্বা, আমার কি করতে হবে বলেন? হ্যাঁ? এ বেটা, তোর সামনে তোর বউ অত বড় কথা কইলো, গাইল দিল আমারে, তুই দেখি কিচ্ছু কস না। এ বেটি, এই, তুই কারে কিতা কস? চিনস নি ইজ্জত আলীরে? হ্যাঁ? ও বা, গাইল দিছে না, কিতা করা লাগবো অখান কইতায়? শেষ, ইজ্জত আলী শেষ, সব টিয়া হই গেছে। আরে, তুই কুনু বেটাইন্তর লগে যাইতে পারস না নি? সখাইর বুড়ি মরমর ফুয়ার লগে গেল গি, তাইন পারইন না। তুমরা হকল টিয়া হই গেছো, আইজ নাস্তাও পাইতাম না। গেলাম। বেটা মনে পাগল হই গেছে। আচ্ছা, যা, যা করো। এই, তুমরা যে সোনাউল্লার পিছে আটা লাখান লাগছো, এ বুড়া বয়সো বউ দিতো কিভাবে? পাইবা, কিন্তু বড় ভাবির লাখান পাইছি। এরে, দরকার লাগবো, তুতা মিয়ার দরকার লাগবো। ভাতিজা কাম লইলাইছে। আয়, আয়। ভাতিজা তুমার নায় নি? ওই, ওই রে পুত। এ তুমার লাখান অইতাম না। ওই, ওই তো, ওই তো রে পুত, ওই তো। অউ দেখো বা, ইতা পাগল অইগেছইন গিয়া আমারে বিয়া করাইতা। এই বুড়া বয়সো আমারে বউ দিতো কিভাবে কও চাই? এরে, এরে, চলা চাচা, ইতা থাকি কিতা কইলাইলাম। এরে, ফুয়াইন্তে কইলে চলো না, আর চাচায় কইলে চলি যাও। এরে, সোনাউল্লা বেটা, হুনো, ইখান আমার উপরে আর আমার ভাতিজার উপরে ছাড়ি দেও। তুতাইচ্চা, কইন্যা এগু আমি অবশ্যই আমি মাতিয়া রাখছি, যুদি চলাচ্চা রাজি অইন। এই, এই, চলাচ্চা কিতা রে? হ্যাঁ? আমার কিতা কুনু নাম নাই নি? আমার নাম অইলো গিয়া মোহাম্মদ সুনাউল্লাহ। সব নাটকর গুরু অইলো তসলিম মিয়া। ওই, আমি দোকানো গেছলাম, তারা আপনারে লইয়া টিটকারি করছে। করবোই তো। দুলাভাই, হাছা কথা কইছে, ইতার কারণে আমি দোকান বাদ দিলাইছি। আর তসলিম মিয়ায় সারা গাঁওত চলাচ্চা, চলাচ্চা, চলাচ্চা কইয়া আটে। আর তুই কিতা কইরে? তুইও তো চলাচ্চা, চলাচ্চা কইয়া ঘুরাইরে। আমি তো তসলিম মিয়ার কথা কইলাম। তসলিমর কথা কইরে। হরগি অনতনে বারুয়ার বাচ্চা। হর অনতনে, হর, হর, আরে, লাত মারি ফালাই দিবি। ওই যে, তুমিও ইগুর লগে পাগল অইও না। কাইল যাইতাম নু কইন্যার বাড়িত। কইন্যা অগু সুন্দর আছে নি? তে সুন্দর নায় নি মে, বিয়া আগে এখান অইছে। হেঙ্গার বেটি, ছি, ছি, ছি। এই, তুই কম মাত। আমার খাইরে, আমার হিনরে, আর আমার বিরুদ্ধে কথা করে। ওবা, তুমরা মাতো। মাতিয়া আমারে জানাও। চলাচ্চা, ও, তুতাইচ্চা, চলো, আমরা আগে যাই তো, গিয়া অখান মাতি দন। ওই, ওই রে পুত, যাইতাঙ্গি। না, কইছলাম কি তোর হগিয়ে, হগিয়ে মানে কি, তোরা ভাড়া উড়া যদি দিত, নাইলে যাইবায় কিলা? দেখো, দেখো মাতিয়া। জানি তো, কিতা কইরা ইখান বুঝছি, হ্যাঁ, হ্যাঁ। এরে, চাচার উপরে বিশ্বাস রাখো, বিশ্বাস রাখো ভাতিজা। এরে, আগুনর লাখান ফুরি আনিয়া দিলাইবা, তুমারে জ্বালাইলাইবা কান্দাত বইলে, বুঝছো নি? এরে, তুতা মিয়া খের বিশ্বাসো পানি তুলইন না। ও বাইদেউ, ও বাইদেউ। চলাচ্চা, ইতা চিন্তা করিও না, আমার চাচা যে জাগাত লাগি গেছইন, হ্যাঁ, আগুনর মতো ফুরি পাইবায়। গালাত বইলে একবারে জ্বালাই ফালাই দিব। ওই রে পুত, ওই ভাতিজা যেখান কইছে, ইটা চলো, রাখা চলো, কইছে। চলো। ওই, আইও রে পুত। চিন্তা করিও না, হ্যাঁ? আমরা জানাইমু নে, যাও, যাও, জানাইমু নে, চিন্তা করিও না। আমার তুতাইচ্চা আছইন, তুমার চিন্তা করা লাগতো না। ওই রে পুত। রেডি থাকবে, হ্যাঁ? যাই কি? যাও, যাও। এরে, ইয়ার হস্তা ভান্তা যে লইয়া যারা, 2-4 টেকা যুদি পাই, চাচা ভাতিজায় বাটিয়া নিমু। কছাইন, চাচায় তোর লগে কুনুদিন বেইমানি করছইন নি? না, তুমি বেইমান নায়, টেকা আমি লইমু নে। এরে, খালি মানষর বায় দেখি, খালি মানষর বায় দেখি, চাচার বায় একটু দেখি, চাচা তো বড় একটু বুড়া অই গেছো, শয়তানি গেল না, না। এরে, শয়তান কইবে শেষ কইলাম। আর নাইলে ফালাইয়া সেটাই দিবা। ইতা বা আব্দুল আহাদ, নিজে তো গাইট বান্ধি লাইলায়। ও বুড়া বেটা গুরে খেতে এখান উড়ানির ব্যবস্থা করিয়া দেও না নে। এ বয়সো বেটারে বিয়া করানিটা ঠিক অইবো নি? ও মিয়া, বেটা যখন আটকিবো, আগামুতা কিতা তুমি করাইবায় নি, না তুমার বউয়ে করাইবো? ইখান অবশ্য ঠিক কইছো, কিন্তু বাপর লগে কেনতা কিলা মাততাম? দেখি কিতা করা যায়, নাইলে আমি নিজে যাইমু, নাইলে ভাতিজারে ফাটাইমু নে। এরে এক কাম কর, ধর 100টা টেকা দে, যাইতে অইবো না নি? অত টেকা তো আমার লগে নাই। এরে বাহরো, বাহরো, পকেটো আত দেও, বারইবো। হকল কাজে থাকে, চাচারে দিতে থাকতো নায়। ফালাই দিবা, দিবা, ফালাই দিবা। দেখরায় নি বা, দেখরায় নি। আমি আল্লাহ আমার হেনের মাইর করি। I, I, I. আমার গেছে থাকলে তুমার নায় নি? ওই, ওই। এ কাউসার, এই ই টেকা ইগুন কিতার লাগি দিছি জানো নি তুমরা? জানি, দিছো কিতার লাগিয়া? হালার দাবি আছে না নি? এর লাগি দিছো। আর তুমি? জানি কিতার লাগি দিছইন। তার থাকি কাম একটু বেশি করি দেখিয়া, আর হে পাইছে বালা মানুষ দেখিয়া। জি না, এ বিয়ার মাত যেন গাঁওর কেউর গেছে ফাঁস না অয়। গেলে কিতা অইবো? আস্তা গাঁও ফসাইলিবা, আর আমারে ছলাইলিবা। এই, তুমরা তো জানো, উল্টা পাল্টা কুন্তা অইলে আমি চলি যাই। ও, বুঝছি, আস্তা গাঁওয়ে কইবা ছলাইছে আমি আবার। এক সেকেন্ডে মাটির তলে হারাই দিমু। খালসা, খালসা, যদি একটা আস্তা বলে খালসা। দূর বেটাইন, তুমরা যে মাত মাতলায়, মনো করলাম আমার লাগিও। আরে, বুড়া কালে তুমার খাইছলত গেল না। তে ও কিতা, সুনাউল্লা বেটা কিতা কথাত রাজি নি? বেটার লগে মাত কথা মাতিয়াউ তো তুমার গেছে আইছি। আইছো নি? অখন তুমি রাজি অইলে গিয়া ফাইনাল করতাম। তে ধরো আমি রাজি। ও বাবা, ও পুত, আচ্ছা, উবা রে পুত। বেটির লেঙ্গুর খান থাকি ছাড়ো। ইজ্জত আলীর ইজ্জত খান রাখো। বেটির লেঙ্গুর ধরি ধরি ঘুরাইও না। ও মাই, মাই গো, তুমি ঘরো যাও, ঘরো যাও গো মাই। ইনো বেটা মানুষ দেখো না নি, যাও। আরে ও বাবা, ইজ্জত আলীর ঘর তো বানাইছো আম্মাতর ঘর, আনলেও নাই, আনলেও নাই। খালি ভাই, খালি ভাই ইজ্জত আলীরে। তালই, তখন আমরা দাঁড়াই গিয়া। বেটার লগে মাতিয়া ফাইনাল তুমারে জানাইমু। ওই রে পুত, ওই জানাইও। চল রে ভাই, চল, চল। আল্লাহ, আল্লাহ। ওই, ওই আফতগু বিদায় অইলেও বললাম, হাই গো মাই। বাপর লগে তুই ওলা সুফা করে, তে জামাইর লগে কিলা করে? ভাই, তোর বউরে লইয়া মাঝে মাঝে আমরার বাড়িত আইস রে। আইও, আইও। আফা, এমন করো না কিন্তু, তুমি না আমার লক্ষ্মী বইন। আফা, দুলাভাইর সাথে কথা কথা ঝগড়া করবে না কিন্তু। দুলাভাই, আমার বইন গুতা কিন্তু বড় সরল। অয়। তুমার কপালো সুখ নিশ্চিত। আফা, দুলাভাইর কথা মতো চলিস, ইতা পারে না রে বইন। আফা, দুলাভাইর কথা মতো চলিও, আর আমরা যাইরাম গিয়া। দুলাভাই, যাই গি আমরা। আচ্ছা, যাও। দোয়া করইন যে আমরার লাগি। আইও, মাঝে মাঝে আইও। বুঝা পড়ে না, বিদায় করি দিলাম। বাপর বাড়িত মানুষ আইলে ই বদনাম গাও কিতা লাগিয়া? বদনাম কুনু আমি গাইনি, বদনাম তো তুমরা ভাই বইনে মিলিয়াই গাইলায়। হুনো, বাপর কথাত রাখাত গিয়া সারবান বিয়াত রাজি অইছইন, না অইলে তুমার মতন বুড়া বেটায় বিয়া করবার লাগি আমি মরছি না। ইয়া আল্লাহ, ই জাত দরজাল বউ কেউরর কপালো জুটাইও না। আমি নাই। হুনো, আমার বাপ তুলিয়া কথা কইও না কুনদিন, না তো বড় খারাপ অইবো কুনদিন। আমি কিতা আমার শ্বশুররে কুনদিন খারাপ কইছি নি? না, বালা কও তুমি। ভাঙ্গিলাও। ভাঙ্গিলিমু আজকে সব। ভাঙ্গিলাও। আজকে সবতা ভাঙ্গিলিমু কই। বুঝতে লাগা ভাইবে না একটা, হ্যাঁ? ভাঙ্গিলাও। ভাঙ্গিলিমু আজকে সব। ভাঙ্গিলাও। আমার বাপরে তুলিয়া কথা কও। এ বড় বুড়া। আব্বা। তোর লাখান ফুড়ি কাটিয়া গাঙ্গো ভাসাই দিলেও ইজ্জত আলীর কিচ্ছু আইতো যাইতো নায়। এক বেটার সংসার ভাঙছত, আর যুদি এ বেটার সংসার ভাঙবে, তে ইজ্জত আলী কিতা ছিনিয়া নিবায়। আসসালামু আলাইকুম। আপনে আইছইন, খুব ভালা অইছে। আমার উপরে যে অত্যাচার চলে। বেটি, এই, এই, সারবান। এই, ওনো উবা, ওনো উবা, ও সারবান। এই বেটি, এই, কই সারবান। যাস তুই, এই, উবা। ও সারবান। এই বারুয়ার বাচ্চাইন, এই, তুমরা ইতার লগে কেনে? সলাচ্চা, আইজ কিতা তুমার মন খারাপ নি? এই টেটুয়ার পুয়া, সলাচ্চা কারে কস? হর আমার চউখর সামনে থাকি, হর। সলা চাচার সুখ নাই রে আমার, সলা চাচার সুখ নাই রে। অসুখে যায় দিন, হেঙ্গা কইলা রাঙ্গা বউ, হেঙ্গা কইলা রাঙ্গা বউ, সেও বাসে বিন আমার। সলা চাচার সুখ নাই রে আমার, সলা চাচার সুখ নাই রে আমার, সলা চাচার সুখ নাই রে। দূর হ বেইমানর ভাই। তুফানে উড়াইল চাল, ঘর করিল কাজ। সলা চাচা জন্ম লইলা অমাবস্যার রাইত। তুই জানোস নি? বেইমানর ঘরো বেইমান। তুফানে উড়াইল চাল, ঘর করিল কাজ। সলা চাচা জন্ম লইলা অমাবস্যার রাইত। কলা বেচে সলা চাচায়, কলা বেচে সলা চাচায় বাজারেতে বইয়া। প্রেতর ভুকে হকল কলা সলায় দিল থইয়া আমার। সলা চাচার সুখ নাই রে আমার, সলা চাচার সুখ নাই রে। অসুখে যায় দিন, হেঙ্গা কইলা রাঙ্গা বউ, হেঙ্গা কইলা রাঙ্গা বউ, তাইনও বাসইন বিন আমার। সলা চাচার সুখ নাই রে আমার, সলা চাচার সুখ নাই রে। রাগ করিয়া বউ বাগিলা, সেবা ভাত রান্ধে। প্রেতর ভুকে সলা চাচা ঘরো বইয়া কান্দে। রাগ করিয়া বউ বাগিলা, সেবা ভাত রান্ধে। প্রেতর ভুকে সলা চাচায় ঘরো বইয়া কান্দে। একলিম রাজায় বলে, সলার মনে প্রেমর ঢেউ। একলিম রাজায় বলে, সলার মনে প্রেমর ঢেউ। মনের দুঃখে বনে গেলা, রইল না আর কেউ আমার। সলা চাচার সুখ নাই রে আমার, সলা চাচার সুখ নাই রে। অসুখে যায় দিন, হেঙ্গা কইলা রাঙ্গা বউ, হেঙ্গা কইলা রাঙ্গা বউ, তাইনও বাসইন বিন আমার। সলা চাচার সুখ নাই রে আমার, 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 সলা চাচার সুখ নাই রে। চলাচ্ছা, কইছলাম, তারারে মাফ করি দিলে। বাবারে, আমার ফুড়িগুতারে মাফ করি দিলাও, বুঝছে না ফুড়িগুয়ে। আপনার কথায় আমি মাফ করি দিলাইছি। কই বে, এ তুতা, এই তসলিম, আয় দেখিয়া যা আইয়া, আমার সুখ দেখিয়া যা। অউ দেখ, অউ দেখ আমার সুখ। তুমরা তো কও, আমার সুখ নাই, চলা চাচার সুখ নাই। আও, দেখিয়া যাও আমার সুখ, দেখিয়া যাও। আয়।